นี่นะ ซุมผูกคอตายเป็นหยัง เออ ซุมผูกคอตายนี่บ่ได้ไปตกนรก บ่ได้ตกนรก แต่ว่าเป็นกรรม บ่ได้ไปผุดไปเกิด อึดอยู่อึดกิน เสื้อผ้าหน้าแพรบ่มีนุ่งไม่ใส่ เปลือยกายอยู่ นั่นน่ะ เป็นสัมภเวสีไปเรื่อย วิธีแก้นี่แก้ได้ทั้งญาติพี่น้องเขาเฮ็ดจั่งใด บุญอันนี้ก็สิฮอด โอ้ คันเป็นจั่งเป็นนี่เนาะ ซุมนั่นนี่จักสิได้จั่งใด แต่ว่าหลวงปู่เอามาเลี้ยงอยู่ผู้หนึ่ง ผูกคอตาย มาเป็นปอบ เป็นผี มาเป็นผี เขาก็เรียกว่าผีปอบ หากินซากศพ หมาเน่าหมาตายไปเก็บกิน เก็บกินหนอน หนอนหมาหลายๆ นี่ แซ่บหลาย มันบ่มีแนวกินเด้ แนวกินดีกินบ่ได้ บาดนี้มันมาเข้าคนก็เลยผูกไว้ ก็เลยเอามาเลี้ยงมาสอน มาสอนไว้ สอนให้ไหว้พระสวดมนต์ ให้ถือไตรสรณคมน์ รักษาอุโบสถศีล เข้าพรรษาจั่งซี้ให้กินข้าวมื้อเดียว อยู่ในร่างคน โตคนก็ได้กินมื้อเดียว ฉันมื้อ คือพระนี่กินคือพระมื้อเดียว เฮ็ดอาหารใส่บาตรให้อยู่คู่มื้อ เป็น 10 กว่าปีมาแล้ว อันซุมนี่เฮ็ดอิหยังเป็นหมดแล้วล่ะ ตั้งโรงทานก็ผีนั่นล่ะ พากันเฮ็ดหมดมื้อหมดคืน ผู้หนึ่งแม่ก็เข้าไปนอน นอนในร่างอันนี้บ่ได้ไปไหน โตที่สองก็เอามาเฮ็ดต่อ มันมีหกห้า สี่ห้าโต เปลี่ยนกันเฮ็ด แต่ว่าโตคนนั้นบ่ได้เซาจักเทื่อ ซุมนี้เฮ็ดงานทำบุญ เขาขอเฮ็ดบุญ ก็เลยบ่ไล่เขาหนี ปล่อยไปละละ สี่ห้าโตแล้ว ซุมมันบุญมันบ่หลาย มันฮ้องไห้อยู่บ่เซา ก็เลยแก้ออก ก็เลยไป ปล่อยไป ซุมนี้ก็ได้มัดไว้คือเก่า ก็เลยสอนเอา เดี๋ยวนี้ โอ้ย ย้านบาปคือหยังเนี่ย ผีก็ได้ ย้านบาป อยากได้บุญ นั่งสมาธิภาวนาทุกมื้อ พาไปอินเดียสี่เทื่อ ผี ไปนั่งอยู่พู้น ถ้ำโมคคัลลาสารีบุตร